షేక్ అండ్ ఏం కాదు. హలో అండి, లాస్ట్ 2 క్లిప్స్ చూశారు కదా, మా హ్యాండ్స్ని చూసి మా పిల్లల రియాక్షన్. ఇంకా ఈ రోజు ఈ వీడియో విషయానికి వస్తే, ఇది వరలక్ష్మి వ్రతం రోజు. మార్నింగ్ అంతా పూజ చేసేసి ఆఫ్టర్నూన్ బయలుదేరి అత్త మామ వాళ్ళిద్దరూ ఇక్కడికి వచ్చారు కాయలు కోయాలి అని, టమాటాలు. దీని రిలేటెడ్ వీడియోని ఛానల్ నేమ్ కింద ట్యాగ్ చేస్తాను, తప్పకుండా చూడండి, మీకు నచ్చుతుంది ఖచ్చితంగా. ఒకే 1 గంట ఇలాంటి పని చేస్తాంటేనే అలుపు వచ్చేస్తుంది. అలాంటిది రోజంతా ఎలా చేస్తారో వీళ్ళు. రైతే దేశానికి వెన్నెముక అని అందుకే అంటారేమో. ఈ వీడియో పైన మీ ఒపీనియన్ని కామెంట్ చేయండి.